อนุโมทนาสาธุในทุกๆบุญค่ะพี่น้อง บ่มีหยังให้เนาะค่ะ นอกจากพาพี่พาน้องเดินสายทำบุญ ตั้งจิตอธิษฐานตามวัดวาอารามเนาะค่ะพี่น้อง การที่คนเฮาจะมีโชคมีลาภเนาะค่ะ ง่ายนิดเดียวค่ะพี่น้อง ทำบุญสร้างบารมีให้เจ้าของหลายๆเนาะค่ะพี่น้อง บุญบ่จำเป็นต้องใช้เงินเนาะค่ะพี่น้อง ถือแฟ้มถือหยังไปล้างโบสถ์ล้างห้องน้ำก็ได้บุญแล้วค่ะพี่น้อง เฮามีน้อยเฮาก็ทำน้อย เฮามีมากเฮาจั่งค่อยทำมากเนาะค่ะ ทำบุญอย่าเฮ็ดให้เจ้าของเดือดร้อนเนาะค่ะพี่น้อง ถ้าเฮาเดือดร้อนเฮาก็สิบ่ได้บุญเนาะค่ะพี่น้อง ก็ขออนุโมทนาสาธุกับพี่น้องเบิดซุผู้ซุคนเนาะค่ะ ที่ร่วมทำบุญมาเนาะค่ะ บางท่านได้โชคลาภไปแล้วก็ร่วมทำบุญมา บางท่านบางงวด บางงวดก็บ่ได้ ก็ยังเฮ็ดคือเก่า เพราะว่าศรัทธาในตัวข้อย ก็ขออนุโมทนาสาธุ ก็บ่ถิ่มบ่ปากันเนาะค่ะ ผู้ใดที่ร่วมถวายผ้าไตรมาเนาะค่ะ ประจำวันที่ 16 มกรา ถวายผ้าไตร แล้วก็ซื้อของไหว้ งวดประจำวันที่ 16 มกราที่จะถึงนี้ ก่อนหวยออกก็ทักมาเล่นนำแหน่เนาะค่ะพี่น้อง เดี๋ยวข้อยจะเป็นตัวแทนพี่น้องเนาะค่ะ ในการจุดธูปขอพรเปิดโชคเปิดลาภเนาะค่ะพี่น้อง ผู้ใดเชื่อก็เชื่อ บ่เชื่อก็ซ่าง แต่ว่าให้หวยทางออนไลน์ขอพักก่อนเนาะค่ะพี่น้อง ขอลาพักร้อนสักระยะหนึ่งแบบบ่มีกำหนดเนาะค่ะพี่น้อง ลาแบบบ่มีกำหนดว่าสิมาให้ตอนใด แล้วแต่บุญสัมพันธ์เนาะค่ะพี่น้อง เพราะว่าข้อยให้โชคลาภมานี่ก็ 2 ปี ก็ให้ข้อยพักผ่อนก่อนเนาะค่ะพี่น้อง อยากพักสมองในการให้หวย บ่อยากให้มีตัวเลขอิหยัง หรือว่าให้มีปัญหาผู้ใดมาแบบบั่นทอนจิตใจข้อย มันก็หลายสิ่งหลายอย่างทักมาหลังบ้าน ก็ปวดหัวเนาะค่ะพี่น้อง ขออนุญาตพักผ่อนก่อนเนาะค่ะพี่น้อง เดี๋ยวจะกลับมาให้